హరే కృష్ణ. భక్తి ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనము 17వ అధ్యాయం చెప్తాము. శ్రద్ధాత్రయ విభాగ యోగం. ఈ ఈ అధ్యాయంలో మనం శాస్త్రోక్తమైన శ్రద్ధ దాని గురించి చెప్తాము. శ్రద్ధ ఏ విధంగా ఉంటుంది నేను ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప సదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ శ్రీరూపం సహజాతం సహగణరఘునాథాన్వితం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణలలితా శ్రీ విశాఖాన్వితం శ్రీకృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద ప్రియ ద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇప్పుడు ఈ అధ్యాయంలో మనము శాస్త్రోక్తమైన శ్రద్ధతో సమస్తం నాకు సమర్పించు, యుద్ధం చెయ్యని భగవంతుడు చెప్తున్నారు. ఇక్కడ శ్రద్ధ శాస్త్రానుగుణంగా ఉండాలి. శాస్త్ర విరుద్ధమైన శ్రద్ధ ఆరాధనలు రాక్షసాలు అనే విషయాన్ని గురించి చర్చించుకుంటాము. శాస్త్ర విధిని వదిలి శ్రద్ధతో పూజించే వారి నిష్ట ఎట్లాంటిది అని చెప్పనని భగవంతుడిని ప్రశ్న అడుగుతారనమాట అర్జునుడు. సాత్వికమా రాజసికమా తామసికమా అని ఫస్ట్ క్వశ్చన్ అనమాట. దానికి సమాధానం ఇవన్నీ కూడా యజ్ఞదాన తపస్సుల్లో ఓం తత్సత్ అనేటువంటి నామాలను ఉచ్చరించాలి అనే దాని గురించి, వివిధ రకాలైన జీవులు వివిధ రకాల శ్రద్ధలను కలిగి ఉంటాయని చెప్పినని ఇవన్నీ కూడా మనము ఈ అధ్యాయంలో చర్చించుకుంటాము. ఈ అధ్యాయంలో మనము ఇక్కడ ఓం శ్రీ పరమాత్మనే నమః. సప్తదశాధ్యాయః శ్రద్ధాత్రయ విభాగయోగః. శ్రీ అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృత్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమః. అర్జునుడు అడుగుతున్నారు, ఓ కృష్ణ,
శాస్త్ర గ్రంథాల నియమాలను తమ ఊహలను అనుసరించి పూజించే వారి స్థితి ఎట్టిది? వారు సాత్వికుల, రాజసికుల, తామసికుల? పూజలు చేస్తూ ఉంటారు, కానీ వాళ్ళ శ్రద్ధ అంటే వాళ్ళ ఇష్టం వచ్చినట్టుగా చేస్తూ ఉంటారు. ఒక పద్ధతి లేకుండా, శాస్త్రంలో ఉండదు అది. ఉండకుండా శాస్త్ర నియమాలను అనుసరించరు వాళ్ళు. అనుసరించకుండా వాళ్ళు పూజలు చేస్తూ ఉంటారు. కాకపోతే వాళ్ళు సాత్విక శ్రద్ధతో బాగా శ్రద్ధగా చేస్తూ ఉంటారు. అది సాత్వికం కిందకి వస్తుందా, రాజసికం కిందకి వస్తుందా, తామసిక శ్రద్ధ కిందకి వస్తుందా అని చెప్పనని అడిగారు అనమాట భగవంతుడి. ముందు ముందు మనం చూద్దాం దేనికి వస్తుంది అన్నది చెప్తారు మనకి. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసి చైవ తామసీ చేతి తాం శృణు. కృష్ణ భగవానుడు పలుకుతున్నారు, దేహధారి అయిన జీవుడు పొందిన ప్రకృతి గుణములను బట్టి తన శ్రద్ధ సాత్వికము, రాజసికము, తామసికము అని 3 రకాలుగా ఉంటుంది. వాటిని గురించి ఇప్పుడు తెలుసుకుందాం మనము అని మామూలుగా ఈ దేహం వచ్చిన వాళ్ళకి, ప్రతి వాళ్ళకి కూడా శ్రద్ధ సత్వగుణంతో చేసేది ఉంటుంది, రజోగుణంతో చేసేది ఉంటుంది, తమో గుణంతో చేసేది ఉంటుంది. ఆ గుణాల ప్రభావం మూలంగా ఒక్కొక్కళ్ళ సాత్విక శ్రద్ధ ఉంటుంది, ఒక్కొక్కళ్ళది రాజసిక శ్రద్ధ ఉంటుంది, ఒక్కొక్కళ్ళది తామసిక శ్రద్ధ ఉంటుంది. ఆ 3 రకాల శ్రద్ధల గురించి కూడా మనం తెలుసుకుందాం అని చెప్తున్నారు భగవంతుడు. 3 అన్నదమ్ములు వీళ్ళు. ఇక్కడ రావణాసురుడు, ఇక్కడేమో విభీషణుడు, ఇక్కడ ఇక్కడేమో కుంభకర్ణుడు. రావణాసుడు ఈయన సాత్విక శ్రద్ధ. విభీషణుడిది ఎప్పుడు కూడా భగవంతుడిని సేవిస్తూ ఉంటాడు, ఆధ్యాత్మికంగా ఉంటాడు. మనసా వాచ కర్మణ ఎటువంటి కల్ముషాలు లేకుండా, కల్ముషాలు లేకుండా ఎప్పుడు కూడా భగవంతుడి ధ్యానంలో ఉంటాడు ఆయన, విభీషణుడు. కాబట్టి ఆయనది సాత్విక శ్రద్ధ. ఇక్కడ రావణాసురుడు రజోగుణం. ఎప్పుడు గ్రాండ్గా ఉండాలి, నేనే గొప్పవాణ్ణి, అందరికన్నా గొప్పవాణ్ణి నేనే, అందరిలోకి అందంగా ఎవరు కనిపించినా సరే వాళ్ళు నా సొంతం కావాలి. ప్రతిది ఏ వస్తువు అయినా సరే అందంగా కనిపిస్తే అది నా సొంతం కావాలి అనుకుంటాడు అనమాట. ఈయన రావణాసురుడు రజోగుణ శ్రద్ధ. అంటే అందం మొత్తం నా సొంతం కావాలి, ఏదైనా సరే దానికోసం ఏమైనా చేస్తానే, నేనే గ్రేట్, నేను గొప్పవాడిని అనేటువంటి ఇది కలిగి ఉంటాడు అనమాట. ఇక్కడ కుంభకర్ణుడు తామసిక శ్రద్ధ ఏంటి? తామసిక శ్రద్ధ అంటే ఇట్లా నిద్రపోతూ 6 నెలలు నిద్ర, 6 నెలలు ఆహారం తీసుకుంటాడు. మేల్కున్నంతసేపు ఆహారం తింటూనే ఉంటాడు అనమాట ఆయన. 6 నెలలేమో నిద్రపోతారు. ఏంది తామసిక శ్రద్ధ, మోహంలో పడిపోతారు అనమాట. ఏంది తామసిక శ్రద్ధ అంటే సాత్విక. అంటే ఒక తల్లి బిడ్డలే వీళ్ళంతా కూడా. వీళ్ళ ముగ్గురిది కూడా ఒక్కొక్కళ్ళది ఒక్కో రకమైన శ్రద్ధ. అన్నదప్పుడు ఒక్కొక్క రకమైన గుణాన్ని కలిగి ఉన్నారనమాట. సత్వగుణము, రజోగుణము, తమో గుణము. రావణాసురుడు ఆయన యాక్చువల్గా లంకాపట్టణం ఎవరు నిర్మించుకుంటారంటే కుబేరుడిది అది. కుబేరుడిదైతే కుబేరుడు ఏం చేస్తారంటే రావణాసురుడిని బ్రాహ్మడిగా పిలుస్తారు, పురోహితుడిగా. రావణాసురుడు రావణాసురుడిని బ్రాహ్మడిగా పిలుస్తారు. ఆయన బ్రాహ్మణుడు కదా, చేయించడం కోసం గృహప్రవేశాన్ని పిలిస్తే వచ్చి దక్షిణ ఏం కావాలంటే ఈ లంకాపట్టణం మొత్తం నాకు కావాలి, వదిలేసి వెళ్ళిపోమన్నాడు. గా ఖాళీ చేసి వెళ్ళిపోను, ఇక్కడ ఉండటానికి వీలేదు, ఇందులో నేనుంటాను అంటే ఏంటంటే రజోగుణం మూలంగా అన్నీ నావే, అంతా నాదే, నేను గొప్పవాణ్ణి అనేటువంటి లక్షణాలన్నీ కూడా కలిగి ఉంటారు వీళ్ళు. దాని మూలంగా ఏమైంది? రజోగుణం మూలంగా ఆ సీతామ్మవారిని తీసుకొచ్చి లంకలో పెట్టుకున్నాడు.
అగ్నిని తీసుకొచ్చి మన ఒళ్ళో పెట్టుకున్నాం అనుకోండి, ఏమైతుంది? కాలిపోతాం మనం. రావణాసురుడిది లంక మొత్తం కాలిపోయింది. మొత్తం అందరూ కూడా, దాంట్లో ఉన్న వాళ్ళందరూ కూడా చనిపోయారు రావణాసురుడి ఆ కామం మూలంగా. ఉం? ఇక్కడ సత్వగుణంతో ఈయన ఏం చేశారు? విభీషణుడు ఆఖరి దాకా చెప్పి చూశారు అన్నగారికి, పొద్దున్నయ్య నువ్వు చేసే తప్పు, వచ్చింది నారాయణుడు, ఆయన గొప్ప చెప్పేసి, ఆయన భార్యని ఆయన గొప్ప చెప్పేసి, నువ్వు చేసే తప్పు, శాస్త్రోక్తమైన పద్ధతి కాదు ఇది, చేయొద్దని చెప్పాడు. నా ఉప్పు తింటూ నా దగ్గర ఉంటూ నా రాజ్యంలో ఉంటూ నువ్వు వేరే నా శత్రువు పేరు వాడి దీంట్లో పలుకుతావు నువ్వు, వెళ్ళిపో ఇక్కడి నుంచి. వెంటనే ఇమీడియట్ గా వెళ్ళిపోమన్నాడు. రాజ్యంలోంచి రాజ్య బహిష్కరణ విధించాడు. అప్పుడు విభీషణుడు వచ్చాడు. వస్తూ ఉంటే ఆయన గాల్లోనే కనుక్కున్నారు వీళ్ళు, ఈ వానరులందరూ చూశారు. చూసి ఇంకా ఆయన్ని బాధించడం మొదలు పెట్టారు, దిగనివ్వకుండా కిందికి. ఇప్పుడు రాముల వారుండి రానివ్వండి ఆయన్ని, ఎందుకు వస్తున్నాడు, ఇబ్బంది పెట్టొద్దు అని చెప్తారు. చెప్పిన తర్వాత ఆ విభీషణుడు వచ్చి పాదాల మీద పడతారు, రావణాసురుడి రాముల వారి పాదాల మీద. ఇది జరిగింది, నా నేను శరణు వేడుకుంటున్నాను మిమ్మల్ని, మీ దగ్గర నాకు శరణ్యం, మీరే నాకు శరణ్యం అని చెప్పి. ఆయన ఏం చేశారు? యుద్ధం గెలవక ముందే విభీషణుడికి పట్టాభిషేకం చేసేసారు. పట్టాభిషేకం చేసి లంకా రాజ్యాన్ని ఒప్పజెప్పేశారు విభీషణుడు. ఉం? అట్లా చేశారు. అట్లా ఇక్కడ సాత్విక శ్రద్ధ అనమాట ఇది. ఇదేమో తామసికం, ఈ కుంభకర్ణుడిది. కుంభకర్ణుడు కూడా తామసిక మోహంలో ఉంటాడు, నిద్రపోతూ ఉంటాడు. 6 నెలల మధ్యలో లేపితే ఆయనకి మృత్యు అనమాట. అయినా కూడా లేపాల్సి వచ్చింది, లేపేశాడు ఆ రావణాసురుడు. లేచి వెళ్ళాడు, అన్నగారికి చెప్పాడు, వద్దన్నయ్య, ఇంతమంది మన గొప్ప గొప్ప వీరులందరూ కూడా చనిపోతున్నారు, అందరూ పోయినారు, ఇంకొద్దు, ఈ యుద్ధం వద్దు, ఆపేసేయి, ఇక్కడికి ఆపేసేయి, ఇదేదో మన వంశనాశనం కోసంగా వచ్చింది, ఇది తీసుకెళ్ళామని ఒప్పజెప్పమన్నాడు. ఒప్పుకోలే ఆయన. రావణాసురుడికి కోపం వచ్చింది. నువ్వు యుద్ధంలో ఇంతమంది చచ్చిపోయారు, నువ్వు చచ్చిపోతాననే భయంతో, యుద్ధ భయంతో నువ్వు వెళ్ళనంటున్నావా? వెళ్ళాల్సిందే నువ్వు అని చెప్పమని చెప్తాను. అప్పుడు లేదు, నాకు ఆ ఉద్దేశంతో చెప్పట్లేదు, ఓకే, నువ్వు రాజు కాబట్టి నువ్వు ఎట్లా చెబితే నీ నీ మాటనే శిరోధార్యంగా తీసుకుంటున్నాను, నేను వెళ్తున్నాను యుద్ధానికి అన్నాడు. వెళ్ళిపోయాడు. రావణాసుడు నీ చేతిలో చచ్చిపోవటం కన్నా అక్కడ రాములు ఆ చేతిలో చచ్చిపోవడమే బెస్ట్, నాకు ఆ యుద్ధంలో చచ్చిపోవటమే అన్నాడు. వెళ్ళిపోయాడు. వెళ్ళిపోయి యుద్ధం చేశాడు. ఆ యుద్ధంలో చనిపోవటం జరిగింది. మొత్తం వంశం మొత్తం కూడా నాశనం అయిపోయింది. ఏంటి? దేని మూలంగా? పరస్త్రీని ఆశించినందువలన. పరస్త్రీని ఆశించకూడదు. ఎప్పుడు ధర్మం ప్రకారంగా ఒక స్త్రీని నువ్వు వివాహం చేసుకో, ధర్మం ప్రకారంగా జీవించు, అంతేగాని అధర్మాన్ని ఆశిస్తే, అధర్మాన్ని ఆశ్రయించామంటే మనల్ని మనమే దహించుకున్నట్లే లెక్క. మన జీవన శైలికి సంబంధించిన 7 విషయాలు: శ్రద్ధ, ఆహారము, యజ్ఞము, స్వభావము, వాక్కు, మనస్సు యొక్క నియంత్రణ, దానం, ఇవన్నీ కూడా మన జీవితంలో మనం అనుసరించాల్సినటువంటి విధానాలు అనమాట. శ్రద్ధ ఉండాలి, శ్రద్ధగా చేయాలి పనులు. తర్వాత ఆహారం, మనం టైంకి భగవంతుడికి నివేదన చేసి ఆహారాన్ని తీసుకోవాలి. యజ్ఞం చేయాలి ప్రతిరోజు కూడా. అది మానసిక, వాచక, శారీరక 3 రకాల యజ్ఞాలు మనం ఇప్పుడు ముందర చెప్పుకుంటాం. స్వభావం సరళంగా ఉండాలి. వాక్కు స్పష్టంగా ఉండాలి, వాక్ శుద్ధి కలిగి ఉండాలి. మనస్సు ప్రశాంతంగా ఉంచుకోవాలి. దానం, ఏదైనా సరే మంచి సంస్థలకి మనము కొంత మనం కష్టపడిన ఫలితాన్ని కొంత
భగవంతుడికి ఒప్పజెప్పేస్తూ ఉండాలి. యజంతే సాత్విక దేవాన్ యక్షరక్షాంసి రాజసాః ప్రేతాన్ భూతాగణాంశ్చాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. రజోగుణంలో ఉండేవాళ్ళు యక్ష రాక్షసులను పూజిస్తారు. తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలను పూజిస్తారు. సత్వగుణంలో ఉండేవాళ్ళు ఏం చేస్తారు? దేవతలందరినీ కూడా వాళ్ళు పూజ చేస్తూ ఉంటారు. ఫలితాలు ఫలితం కావాలి, ఫలితం కావాలని అనుకుంటూ ఉంటారు. పూజలు చేస్తూ ఉంటారు. తర్వాత ఇక్కడ రజోగుణం. రజోగుణం అంటే ఇక్కడ కూడా కోరికలు. ఆ రజోగుణంలో ఉన్న వాళ్ళు కోరిక ఏంటి? వాళ్ళు గొప్పవాళ్ళు కావాలి. గొప్పవాళ్ళు కావాలంటే ఆ నాయకుల్ని పూజ చేయాలి. నాయకుల్ని పూజ చేస్తే ఏదో ఒక పదవి ఇస్తాడు. ఆ సినిమా యాక్టర్స్కి పూజలు చేయటం, వాళ్ళ కటౌట్స్కి పెద్ద పెద్ద దండలు వేయటం, పుష్పాభిషేకాలు, మళ్ళీ పాలాభిషేకాలు, వాళ్ళకి గుళ్ళు కట్టించేసేసి, ఆ ఇది కూడా విన్నాను నేను. ఒక యాక్టర్కి గుడి కట్టించారట. గుడి కట్టించి ఆమెకి అభిషేకాలు, పూజలు, ఉమ్, ఇవన్నీ కూడా చేస్తూ ఉంటారు. తర్వాత ఇది రజోగుణంతో చేసేటువంటిది. అపేక్ష, ఏదో ఒకటి ఫలాపేక్షతో చేస్తూ ఉంటారు. ఈ తమో గుణంతో చేసేటువంటివి ఏంటంటే ఈ చెట్లని వీటిని ఆరాధిస్తూ భూత ప్రేతాలని ఆరాధిస్తూ ఉంటారు. భూత వైద్యుల్ని కలుస్తూ ఉంటారు అనమాట. భూత వైద్యుల్ని కలిసి వాళ్ళ చేత మంత్రాలు వేయించుకోవడం, ఇవన్నీ కూడా చేస్తూ ఉంటారు. పూజిస్తూ ఉంటారు భూత వైద్యుల్ని. ఈ శాతబడులు చేయించటం, ఇవన్నీ కూడా భూత వైద్యం కిందకే వస్తుంది. ఒక వ్యక్తిని హింసించాలంటే, వాడిని వశపరచుకోవాలంటే ఏం చేయాలి? ఆ ఇవన్నీ కూడా ఆ భూత వైద్యులు కూర్చుంటాయి. వాళ్ళ దగ్గరికి వెళ్ళి వాళ్ళ ద్వారా చేయిస్తూ ఉంటారు. ఇదంతా కూడా తమో గుణానికి సంబంధించింది. మోహం మోహంలో చేస్తూ ఉంటారు. తమో గుణానికి సంబంధించినటువంటి పనులు. ఇప్పుడు మనకి ఆహారం గురించి చెప్తున్నారు. ఏది తినాలి అనే దాని గురించి చెప్తున్నారు. యు ఆర్ వాట్ యు ఈట్. ఆయుస్సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్య స్నిగ్ధ స్థిరా గృధ్య ఆహార సాత్విక ప్రియాః. సత్వగుణంలో ఉండేవాళ్ళు ఏ ఆహారం తీసుకుంటారు? సత్వగుణంలో ఉన్న వాళ్ళకి ప్రియమైన ఆహారాలు ఆయువును పెంచుతాయి. మన ఆయుష్ పెరుగుతుంది సాత్విక ఆహారం తీసుకుంటాయి. తర్వాత బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని ఇస్తాయి. ఇవి రసవంతాలు, పుష్టికరాలు, ఆరోగ్యమైనవి మరియు హృదయానికి ఆనందాన్ని కలిగజేస్తాయి. హృదయానందం అంటే మనం ఏదైనా తినంగానే తేపులు రావడం, కడుపులో మంట పుట్టడం, ఇదంతా ఉండదన్నమాట. హ్యాపీగా ఈజీగా డైజెస్ట్ అవుతుంది సాత్విక ఆహారం. ఈ సాత్విక ఆహారాన్ని మనం ప్రిపేర్ చేసి తులసి దళం వేసి భగవంతుడికి నివేదన చేయాలి. చిన్న పిల్లలు కూడా తినగలిగేటువంటి ఆహారం అన్నమాట ఈ ఆహారం. సత్వగుణంతో చేసేటువంటి ఆహారం సాత్విక ఆహారం. పిల్లలు ఎట్లా ఆనందంగా ఉంటారో అట్లా ఆనందంగా ఉండగలుగుతాం ఈ ఆహారం తీసుకుంటే మనం. కట్వలమన తృష్ణ తీక్ష్ణరూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ సుఖ విన్మయప్రదాః. చాలా చేదుగా, చాలా పుల్లగా, ఉప్పగా, వేడి, పదునైన పొడి మరియు దహనం చేసిన ఆహార పదార్థాలు రజోగుణానికి సంబంధించినవి. ఇవేంటంటే
ఈ ఆహారాలు బాధ, సుఖము మరియు రోగాన్ని కలుగజేస్తాయి. అవేంటంటే గ్రిల్స్ లో పెట్టి ఆ, బాగా ఇది చేస్తూ ఉంటారు, డీప్ ఫ్రైస్ చేస్తూ ఉంటారు. ఆ ఆ బండ్ల మీద అన్ని కూడా అమ్ముతూ ఉంటారు కదా. ఆ మిరపకాయ బజ్జీలు కానీ, లేకపోతే ఈ పానీపూరీలని, అవని ఇవని అన్నీ కూడా మనకి ఆ చాట్ బండాలని, అవన్నీ మసాలాలన్నీ వేసి విపరీతమైన కారం నాలికి బూడిపోతూ ఉంటుంది. అంత కారంగా ఉన్నటువంటివి, అంత పుల్లగా ఉన్నటువంటివి, అంత చేదుగా ఉండేవి, ఆ దహనం చేయబడ్డవి అంటే కాల్చేస్తారు దాన్ని. దాంట్లో మొత్తం అన్ని చచ్చిపోతాయి అన్నమాట. దాంట్లో ఏమీ ఉండదు. నాలుక రుచి కోసం తింటారు కానీ తిన్నందువల్ల దాని ఉపయోగం ఏమి ఉండదు. అలాంటివన్నీ కూడా మనకి రజోగుణం ఉన్నటువంటి వాళ్ళు ఇష్టపడతారు ఆ ఆహార పదార్థాలన్నింటినీ కూడా. దుఃఖాన్ని కలుగజేస్తాయి. అవేంటి, మిరపకాయల బజ్జీ దగ్గర బండి దగ్గర నిలబడతారు. ఎన్ని తింటున్నా కూడా వాడికి తెలియదు. కడుపు నిండా తినేస్తాడు, డబ్బులు కట్టేస్తాడు, ఇంటికి వచ్చేస్తాడు. ఇంటికి వచ్చిన తర్వాత అది తినేటప్పుడు కూడా కష్టంగా ఉంటుంది వాడికి. నాలుక మండిపోతుంటుంది, వేడి. ఆ హా హా అంటూ ఆ నీళ్లు దాక్కుంటూ అవి తింటారు. ఇంటికి వచ్చిన తర్వాత అది మళ్ళీ కడుపులో నుంచి గుండెల్లో దాకా మంటలు వేస్తుంది. గ్యాస్ గ్యాసెస్ ఫామ్ అవుతాయి. విపరీతంగా కడుపులో మంట మొదలవుతుంది. సరిపడవు ఆ ఆహారాలన్నీ కూడా. అవన్నీ తిన్నందువల్ల మనకి రోగం కూడా వస్తుంది. వాడేం శుద్ధిగా చేస్తాడా? అక్కడ మొత్తం ఆ బాండీలో కాచి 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 ఆ నూనెలోనే మళ్ళీ కాలుస్తూ ఉంటారు. అట్లా ఆయిల్ బాయిల్ అయ్యి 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 ఉన్నందువల్ల మనకి క్యాన్సర్ వస్తుంది అది తిన్నందువల్ల. ఆ నెక్స్ట్ మనకి ఇవి ఉంటాయి, మసాలాలు. ఆ మసాలాలు బయట నుంచి ఇంట్లో తయారు చేయరు. మసాలా కంపల్సరీ కావాలండి, మాకు మసాలా లేకుండా అన్నం సహించదంటారు. పోనీ ఇంట్లో తయారు చేసుకోమ్మా. ఇంట్లో తయారు చేయమండి, మాకు టైం ఉండదు. కొనుక్కోవాలి, బయటికి వెళ్ళి మనం కొనుక్కొచ్చుకుంటాం. రెడీ రెడీగా ఉన్నటువంటి రెడీ టు ఈట్ అని చెప్పి నేను ఇస్తారు ఆ పదార్థాలు. మనం తీసుకొని రాగానే కొద్దిసేపు అవెన్లో పెడతారు, తినేస్తారు. రెడీ టు ఈట్వి. ఇప్పుడు మనం ఒక పదార్థం తయారు చేసినప్పుడు పొద్దున్నే తయారు చేస్తే రాత్రి కల్లా వాసన వస్తుంది అది. అలాంటప్పుడు వాడు ఎప్పుడో 3-4 రోజులు టైం ఇస్తాడు, ఎక్స్పైరీ డేట్ 3-4-5 డేస్, 1 వీక్ అట్లా ఇస్తాడు. ఇచ్చినప్పుడు వాడు దాంట్లో ఏం వేసాడు అన్నది మనం ఆలోచించకుండా, బుద్ధి ఉపయోగించకుండా తీసుకొచ్చుకొని మనం దీంట్లో పెట్టి ఫ్రిడ్జ్లో కొన్ని రోజులు పెడతాం. తర్వాత తీసుకొచ్చి దాన్ని అవెన్లో పెట్టి అది తిన్నాం అనుకోండి, రోగం రాక ఏమవుతుంది? ఉం? నాలిక రుచి కోసంగా ప్రతిదీ కూడా చేస్తున్నాం మనం. నాలిక రుచి కోసంగా మనం ఎక్కడికన్నా వెళ్తాం, ఫంక్షన్ ఫంక్షన్ అని పిలుస్తారు, రోగాన్ని ఇచ్చి పంపిస్తారు ఇంటికి. రసనాలు కలుపుతారు. నువ్వు రసన ఇవ్వకపోతే ఏంటి, నష్టం లేదు. కొంచెం మజ్జిగ ఇయ్యి, లేకపోతే కొంచెం నిమ్మరసం ఇవ్వు. ఏది కాకపోతే బాగా కొంచెం కాస్ట్లీగా బాదం పాలు ఇవ్వు, బాదం తయారు చేయి, నువ్వు బాదం పప్పులు కొట్టి. లేదు నీకు టైం లేదు, ఏమీ ఇవ్వబాకు, నష్టం లేదు. కానీ వచ్చిన వ్యక్తిని రోగం ఇచ్చి పంపిస్తే ఎట్లా? ఇంటికి పిలిచి ఆ ప్లాస్టిక్ ప్లేట్లలో పెట్టి వేడి వేడిగా ఆ ప్లాస్టిక్ ప్లేట్లో అన్నం తీసుకొచ్చి పెడతారు, పదార్థాలు పెడతారు. ఆ ప్లాస్టిక్ మొత్తం కరిగి కడుపులోకి వెళ్తుంది మనకి. అవి తాగంగా తాగంగా ప్లాస్టిక్ గ్లాసులు, ప్లాస్టిక్ ప్లేట్లు, ఆ ఇవన్నీ గొప్పతనం కోసంగా చేసే పనులు. ఇవన్నీ కూడా మనకి అనారోగ్యాన్ని కలుగు చేస్తాయి. ఎంత ఖర్చు పెడతారు ఆహారాన్ని? చాలా ఖర్చు పెడతారు, చాలా ఖరీదవుతుంది ఆహారం. 100 రూపాయలు పెట్టి నీకు ఆహారం ఖర్చు అయినప్పుడు 10 రూపాయల ప్లేట్కి పెట్టడానికి ఏంటి? పెట్టరు. ఆ ప్లాస్టిక్ ప్లేటే 1 రూపీ 2 రూపీస్ ప్లాస్టిక్ ప్లేట్ తీసుకొచ్చి పెడతారు మనకి. రస్నా తీసుకొచ్చి ఇస్తారు. ఆ రస్నా మూలంగా కడుపులో మంట వస్తుంది మనకి. ఈ విధంగా పార్టీస్ అన్నీ కూడా ఇదే విధంగా జరుగుతున్నాయి. మసాలా పొడులు తీసుకొస్తారు, ఇంట్లో వాడుకుంటారు, రోజు వాడటానికి కూడా మనకి మసాలా పొడులు తీసుకొస్తారు. అది ప్రూవ్డ్ అనమాట. మసాలా పొడిలో వేసినటువంటి ప్రిజర్వేటివ్స్ కానీ, కలర్స్ కానీ అవన్నీ వేసి వండినందువల్ల ఆ వండిన పదార్థాలు మళ్ళీ ఫ్రిడ్జ్లో పెట్టుకుంటారు. వాటిని ఫ్రిడ్జ్లో పెట్టుకుని మిగిలినవి అవి మళ్ళీ వెచ్చ చేస్తారు. సెకండ్ టైం వెచ్చ చేసేటప్పటికి అది పాయిజన్ అయిపోతుంది. రెండోసారి వెచ్చ చేయకూడదు మనం.
బయట కొనుక్కొచ్చినటువంటి ప్రతి పదార్థంలో కూడా మనకి ప్రిజర్వేటివ్స్ ఉంటాయి. ప్రిజర్వేటివ్స్ ఉంటాయి, కలర్స్ ఉంటాయి. ఉమ్, వాళ్ళు ఏంటంటే వ్యాపారం కోసం, అమ్ముడు పోవటం కోసంగా వాళ్ళు అన్నీ వేస్తారు. అవన్నీ మనకి ఇప్పుడు క్యాన్సర్స్ ఎంత పెరిగిపోయినాయి చూడండి. మనకి పూర్వం లేవి ఇవి క్యాన్సర్స్, విపరీతంగా పెరిగిపోయినాయి ఇప్పుడు. కారణం ఏంటి అంటే మనం తీసుకుంటే ఆహారం, మనం చేసే వ్యవహారమే, ధర్మం ప్రకారంగా మనం జీవించట్లా. దాని మూలంగానే మనకి ఇవన్నీ కూడా, ఈ రోగాలన్నీ వస్తున్నాయి. జాగ్రత్తగా ఉండాలి మనం. ఆహారాలు రజోగుణానికి సంబంధించినటువంటివి. ఆ రజోగుణం ప్రియమైన వాళ్ళందరూ కూడా ఇలాంటి ఆహార పదార్థాలన్నీ కూడా తీసుకుంటారు. ఇంట్లో చేసుకోండి. కొంతమంది చెప్తారు బయట మనకి ఇంకా చీప్ పడుతుందండి ఇంట్లో చేయటం కన్నా కూడా. బయట నేను తెచ్చుకొని బయట తినేసి వస్తే హాయిగా ఉంటుంది, పని ఉండదు. పని ఒక్కటే చూస్తున్నావు నువ్వు. బయట ఉన్నంత రేటు మనకి అయినా కూడా, మనం కొంచెం పని చేసినా కూడా ఇంట్లో ప్రిపేర్ చేసుకోవటంలో ఉన్నంత ఆనందం బయట అంటే ఉండదు. బయటది రోగం కలుగజేస్తుంది. నువ్వు ఎంత సంపాదించినా ఆ రోగం తెచ్చుకుంటే ఉపయోగం ఏంటి? అది తినకపోయినా నష్టం లేదు. సింపుల్ గా ఉండే ఆహారం చేసుకొని తిని ఇంట్లో. నీకు టైం లేదు, ఓపిక లేకపోతే. ఇట్లా పుల్లగా ఉన్నవి, ఇట్లా పచ్చిమిరపకాయలు, మిరపకాయ ఉప్పు పుట్టిన దగ్గర నుంచి చాలా పవర్ఫుల్ మెడిసిన్ వాడతారు దానికి. ఇది పడకుండా, పురుగు పట్టకుండా. కాయలు వచ్చినాయి, కాయ వచ్చిన తర్వాత ఊరుకుంటారా? కలర్ వేస్తారు దానికి, ఆ కాయలకి. ఎందుకంటే ఆ కలర్ వేయకపోతే అట్రాక్షన్ ఉండదు, కొనరు. కలర్ వేస్తారు మిరపకాయలకి. ఇవన్నీ కూడా చేస్తారు. ఇవి మనం తీసుకొచ్చుకుని విపరీతంగా కొరుకుతారు. మిరపకాయలు ఏందే మాకు సహించదండి అంటారు. మిరపకాయలు కొరుకుతారు, అవి కడుక్కొని శుభ్రంగా నీళ్ళలో నానబెట్టుకుని. ఆ? ప్రతిదీ కూడా కలుషితం అయిపోయింది. ఆహారం అంతా కూడా మనకి బాధ కలుగుతుంది మనకి వింటూ ఉంటే. యాతయామం గతరసం పూతి పరీక్షితం చేయత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం రుచి లేని, కుళ్ళిన, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినవి అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణానికి చెందిన. తామస గుణం ఎవరికైతే ఉంటుందో వాళ్ళు ఇష్టపడతారట. ఈ బర్గర్లు ఒకటి, పిజ్జాలు ఒకటి, ఇవన్నీ కూడా మనకి వాడు తయారు చేసి ఇంతమందికి ఇస్తున్నాడంటే ఎప్పుడో చేస్తాడు వాడు. ఆ ఫ్రిడ్జ్ లో పెడతాడు, అది తీసుకొచ్చి అవెన్లో పెట్టి వెచ్చ చేసి ఇస్తాడు మనకి. సమోసాలు, ఆ ఇవన్నీ కూడా మనకి ఇంట్లో చేసుకుంటేది. మళ్ళీ కొన్ని గంటల్లో వాసన వచ్చేసే పదార్థాన్ని వాడు నెక్స్ట్ డే కూడా వాడు ఉంచి దాన్ని ప్రిజర్వ్ చేసి దాన్ని మళ్ళీ వెచ్చబెట్టి ఇస్తున్నాడంటే, ఆ ప్రిజర్వ్ చేసినంత సేపే అది ఇదిగా ఉంటుంది, కానీ టేస్ట్ కూడా పోతుంది దాన్ని ఫ్రిడ్జ్ లో పెట్టినప్పుడు. దాని నిజమైన లక్షణాన్ని అది కోల్పోతుంది. అవి తీసుకొచ్చుకొని మనము ఆ కుళ్ళిపోతాయి అని, అది తినంగానే కుళ్ళిపోతుంది, కడుపులో కుళ్ళిపోతుంది. లివర్ క్యాన్సర్స్, లివర్ సిరోసిస్లు, ఎన్ని రోగాలు అసలు మనుషులకి, రకరకాల రోగాలు. ఇదివరకు లేవు ఇట్లాంటివన్నీ కూడా. ఎందుకు? వాళ్ళ ఆహారం వ్యవహారం, వాళ్ళు పెద్దవాళ్ళది ధర్మం ప్రకారంగా ఉండేవాళ్ళు, ఒక ఒక పద్ధతి ప్రకారంగా నడుచుకుంటూ ఉండేవాళ్ళు. అందుకని వాళ్ళకి అంత రోగాలు లేవు, మనకు వచ్చినన్ని లేవు. మనం వాడినన్ని మందులు అప్పుడు వాడలేదు. ఆ ఇప్పుడు చూడండి, రుచిగా ఉంటుందని చెప్పి, పిజ్జా రుచిగా ఉంటుందని చెప్పి కొనుక్కొచ్చుకుంటాం, తింటాం. ఆ పిజ్జా దేంతో చేస్తారు? మైదాతో చేస్తారు. మైదా ఒకటి, షుగర్ ఒకటి, సాల్ట్ ఒకటి, మూడు కూడా విషాలు అనమాట. వీలైనంత తక్కువ తినాలి, షుగర్ కానీ సాల్ట్ కానీ కూడా. మైదా అస్సలు తినకూడదు. ప్రతి ఐటము బయట కొనేది ప్రతిదీ మైదాతోనే చేస్తాడు. ఎందుకు? అట్రాక్షన్. మైదా చూడడానికి బాగుంటుంది, అందుకని చేస్తాడు వాడు. అది మనం తింటాం మైదాని. అట్లా గంటలు గంటలు అట్టి పెట్టేస్తారు, గంటలు గంటలు ఎన్నో. నెక్స్ట్ డే కూడా ఇవాళ చేసి పెట్టిన ఫ్రిడ్జ్ లో పెట్టి, అవెన్ లో పెట్టి మనకి ఇస్తూ ఉంటే ఇట్లా కుళ్ళిపోయినవన్నీ కూడా మనం తింటున్నాం. అందుకే రోగాలు పడుతున్నాం. ఆహారం తామస గుణం. తామస గుణంతో ఉన్నటువంటి వాళ్ళు ఇవన్నీ కూడా ఇష్టపడతారు.
ఏం తింటున్నాం అన్నది చూసుకోవాలి. చూసుకోకుండా తిన్నందువల్ల ఇప్పుడు పిల్లలు చూడండి, ఒళ్ళొచ్చు చేస్తున్నది, విపరీతంగా ఒళ్ళొచ్చు చేస్తున్నది పిల్లలకి. ఆడవాళ్ళకి పీసీఓడి ప్రాబ్లం వస్తుంది, ప్రతి వాళ్ళకి కూడా. మెన్స్ట్రుయేషన్ పీరియడ్స్ సక్రమంగా రావట్లేదు, ప్రెగ్నెన్సీస్ రావట్లేదు. మగ పిల్లలు అట్లనే ఉన్నారు, ఆడపిల్లలు అట్లనే ఉన్నారు, విపరీతంగా ఒళ్ళు వచ్చేస్తున్నది వాళ్ళకి. అయినా పట్టించుకోవట్లా. బాగా ఒళ్ళు పూర్తిగా ఊరిపోయిన తర్వాత ఇప్పుడు తగ్గాలి మేము అంటారు, జిమ్లకు పోతారు, అవి పోతారు, ఇవి పోతారు, ఫుడ్ మానేస్తారు. ఇట్లా చేసినందువల్ల వీక్ అయిపోతారు. ఇట్లా ఈ ఆహార పదార్థాల మూలంగా మనకి ఎఫెక్ట్ పడుతోంది. కాబట్టి తల్లిదండ్రులు కూడా జాగ్రత్తగా ఉండాలి. పిల్లల్ని పెంచేటప్పుడు వాళ్ళని చిన్నతనం నుంచి కూడా జాగ్రత్తగా పెంచుకోవాలి. ఆ పిల్లలకి ఇచ్చే ఆహారం దగ్గర నుంచి ప్రతిదీ కూడా మనం అబ్జర్వ్ చేయాలి. ఏది మంచిది మనకి, ఏది హెల్త్కి మంచిది అనేది చూసుకుని దాన్ని మనం తినడం అలవాటు చేసుకోవాలి. రోగాలను కలిగించే వాటిని మనము వదిలేసేయాలి, తినకూడదు. విపరీతంగా చాక్లెట్స్ తింటారు పిల్లలు, పళ్ళన్నీ పుచ్చిపోతాయి వాళ్ళకి. పళ్ళు 100 సంవత్సరాలు ఉండాల్సిన పళ్ళు మనకి ఎక్కడ చూసినా డెంటల్ సర్జన్సే, డెంటల్ హాస్పిటల్స్ ఎక్కడ చూసినా మొత్తం పళ్ళు పుచ్చిపోయి ఆ పళ్ళు మొత్తం పనికి రాకుండా అయిపోతాయి. మళ్ళీ కట్టుడు పళ్ళు కట్టించుకొని క్లీనింగ్లు చేయించుకుంటూ నానా అవస్థలు. చల్లగా ఉండే పదార్థాలు తింటుంటారు, ఐస్ క్రీమ్లు, ఇవన్నీ కూడా. ఈ ఆ మన చాక్లెట్ తయారు చేసేటప్పుడు, ఆ చాక్లెట్ దీన్ని తయారు చేసినప్పుడు అక్కడ మొత్తం బొద్దంకులుట, చుట్టూ బొద్దంకులు వచ్చి ఉంటాయి, కుప్పలు కుప్పలుగా పడతాయిట బొద్దంకులు చచ్చిపోయి, తిని చచ్చిపోయి అంతా అన్ని బొద్దంకులు పడ్డ ఆహారాన్ని అదంతా మనకి చాక్లెట్స్ తయారు చేస్తారు. అది మనం తింటున్నాం ఆ చాక్లెట్స్ అన్ని కూడా. టేస్ట్ నాలిక, ఆ నాలికని కంట్రోల్ చేసుకోలేకపోతున్నాం మనం. సాత్వికం, రాజసికం, తామసికం ఈ ఆహార పదార్థాలు. సాత్విక ఆహారం ఏంటి? పాలు, పండ్లు, మజ్జిగ, కూరగాయలు, ఇవన్నీ కూడా సాత్విక ఆహారం. రాజసిక ఆహారం ఇదిగో బర్గర్లు, పిజ్జాలు, కేకులు, ఇవన్నీ వస్తాయి రాజసిక ఆహారం. తామసిక ఆహారం మాంసం గ్రిల్లులో పెట్టి కాల్ చేసి దహనం చేయబడిన ఆహారం తింటూ ఉంటారు. ఇవన్నీ కూడా తామసికమైనటువంటి. చాక్లెట్స్ ఇవన్నీ కూడా చూపిస్తున్నారు చూడండి ఇక్కడ. ఇవన్నీ కూడా తామసిక ఆహారం కిందకి వస్తాయి. సత్వగుణంలో ఆహారం తీసుకున్న వాళ్ళు బ్యాలెన్స్డ్గా ఉండగలుగుతారు, కాన్సన్ట్రేషన్ ఉంటుంది వాళ్ళకి కూడా. మన బుద్ధి మీద, మన ప్రతి దాని మీద కూడా ఎఫెక్ట్ చూపిస్తుంది మనం తినే ఆహారం. రజోగుణంలో ఉన్న వాళ్ళు ఎప్పటికప్పుడు కోపం వస్తూ ఉంటుంది, టెన్షన్స్ వస్తూ ఉంటాయి, తట్టుకోలేరు, విపరీతంగా వాళ్ళు బర్స్ట్ అవుతూ ఉంటారు, జీవితంలో టెన్షన్ పడుతూ ఉంటారు అనమాట. రజోగుణం లక్షణం. తమో గుణం ఏంటంటే వాళ్ళు అసలు బుర్రే పని చేయదు, మోహంలో పడిపోతారు, నిద్రలో ఉంటూ ఉంటారు, సోమరితనంగా ఉంటారు వాళ్ళు, తమో గుణం వాళ్ళు. అఫలాకాంక్షి యజ్ఞో విధి దృష్టో యజ్యతే మే వేతి మనః సమాధాయ సాత్విక. శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకొని వారి మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణంతో చేయబడిన యజ్ఞం. ఇప్పుడు యజ్ఞాలు 3 రకాల యజ్ఞాల గురించి చెప్తున్నారు. సాత్విక యజ్ఞము, రాజసిక యజ్ఞము, తామసిక యజ్ఞం. సాత్విక యజ్ఞం అంటే ఏంటి? శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారం, శాస్త్రాల్లో ఏ విధంగా యజ్ఞం చేయాలి అన్నది దాని ప్రకారంగా చేస్తారు. ఎట్లా? పూర్వశుద్ధి అంటే పూర్తిగా యజ్ఞం చేసే ముందర మొత్తం అంతా కూడా శుభ్రం చేసుకోవటము, ఆ యజ్ఞ పీఠిక అంతా కూడా రెడీ చేసుకోవటము, అవన్నీ ఆవు పేడతో అలకటము, అవన్నీ కూడా యజ్ఞ స్థలాన్ని రెడీ చేసుకొని అన్ని శుభ్రమైన వస్తువులు అవన్నీ సిద్ధం చేసుకున్న తర్వాత యజ్ఞం చేస్తారు. యజ్ఞం చేసి భగవంతుడిని పిలుస్తారు, భగవంతుడిని ఆహ్వానించి అగ్నిదేవుడి ద్వారా
భగవంతుడికి పూర్ణాహుతి సమర్పిస్తారనమాట. ఇట్లా ఇది సత్వగుణంతో చేసేటువంటి యజ్ఞం. ఈ యజ్ఞం ఏంటంటే ఈ యజ్ఞానికి బ్రాహ్మణులు యజ్ఞం చేయించేవాళ్ళు ఋత్విక్కులు అనమాట. ఋత్విక్కులు కావాలి, వాక్శుద్ధి కలిగినటువంటి ఋత్విక్కులు, ప్రదేశము, ఆ, ఇవన్నీ కూడా ముఖ్యం. సక్రమంగా ఉంచుకొని ఆ దానాలు అందరికీ కూడా మన దానం చేయాలి. మన బ్రాహ్మణులకి వాళ్ళకి దక్షిణలు ఇవ్వాలి. ఆ, తర్వాత మన శాంతి కోసం అని చెప్పినని అందరికి భోజనాలు పెట్టాలి, అన్నదానం. ఉం? ఇవన్నీ కూడా చేస్తారు. ఇదంతా కూడా సత్వం. అంటే ఆ ఫలితం కూడా స్వార్థంతో ఉండదు. స్వార్థం ఆశించి చేయరు యజ్ఞం. యజ్ఞం ఎంతసేపటికి కూడా మొత్తం అందరూ సుఖంగా ఉండాలని చేస్తూ ఉంటారు. అది సత్వగుణంతో చేసేటువంటి యజ్ఞం అనమాట. ప్రిస్క్రైబ్డ్ ధర్మ ఇన్ కలియుగ. ఈ కలియుగంలో ధర్మం ఏంటి మనకి ఏం చెప్పారు చైతన్య మహాప్రభు? కలియుగ ధర్మం హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. ఈ హరే కృష్ణ మంత్రాన్ని చదువుతూ ఇదే యజ్ఞం మనకి. అంతకు మించిన యజ్ఞం ఇంకొకటి లేదు కలియుగంలో. అప్పుడు ఆ యుగాల్లో చేశారు మనకి. నేను ముందు చెప్పాను మీకు, మన కృతయుగంలో వాళ్ళు తపస్సులు చేసేవాళ్ళు. సంవత్సరాల కొద్దీ తపస్సులు కూర్చుండేవాళ్ళు ఆ ఫలం లభించేదాకా. అట్లాగే త్రేతాయుగం, త్రేతాయుగం వచ్చేటప్పటికి యజ్ఞాలు అవన్నీ కూడా చేశారు. అశ్వమేధ యాగము, ఉత్తరకామేష్టి యాగము, ఇలాంటివన్నీ కూడా. తర్వాత ద్వాపర యుగం, ద్వాపర యుగం వచ్చేటప్పటికి మొత్తం డైటీ వర్షిప్, మళ్ళా మొత్తం అంతా టెంపుల్స్ కట్టించటము, విగ్రహారాధన, ఇదంతా కూడా ఉంది ద్వాపర యుగంలో. కలియుగానికి వచ్చేటప్పటికి ఇంకా ఈజీగా చేసేసారు మనకి భక్తి. ఏంటంటే కలియుగంలో మనం చేయాల్సిందేంటి? ఆ భగవంతుడి నామ జపం మాత్రమే. వేరే ఇంకేది చేయాల్సిన అవసరం లేదు. కలియుగ వాసులకి ఆ బ్రాహ్మణులు ఋత్విక్కులు దొరకరు మనకి. సరైన ఋత్విక్కులు దొరకదు, వాక్శుద్ధి ఉండదు. దొరికినా వాక్శుద్ధి ఉండదు వాళ్ళకి. ఆ కాబట్టి మనకి ప్రిస్క్రైబ్డ్ ఏంటంటే హరే టైం ఉండదు మెయిన్ గా కలియుగ వాసులకి. సుమందా మందమతయో మందభాగ్యో. ఆ ఆ మందమతులై ఉంటారు, మందభాగ్యులై ఉంటారు. వీళ్ళకి ప్రిస్క్రైబ్ చేసినది ఏంటి అంటే హరే కృష్ణ నామ మంత్రం మాత్రమే. అభిసంధాయతు ఫలం దంభాదమపి చైవ యత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడే యజ్ఞం రజోగుణం యొక్క స్వభావం అని నీవు తెలుసుకోను. ప్రతిఫలాపేక్ష, ప్రతిఫలం ఆశించి చేస్తూ ఉంటారు యజ్ఞం. ఏంటంటే నాయకులు వాళ్ళు ఏం చేస్తారు? ఏదైనా ఎలక్షన్స్ వస్తున్నాయనగానే మొదలు పెడతారు ధనం ధనం పంచటము, ఆ, మొత్తం అంతా కూడా. అవన్నీ కూడా యజ్ఞాల కిందకే వస్తాయి. ఆ రజోగుణంతో చేస్తూ ఉంటారు. పులిహార ప్యాకెట్లు పంచటము, ధనం పంచటము, మళ్ళనేమో డ్రింక్స్ పంచటము, తర్వాత ఈ మొత్తం అంతా కూడా వాళ్ళు చేసేదంతా కూడా కొన్ని దేవుడివి కూడా చేయిస్తూ ఉంటారు. అవి దీంట్లో లేనివన్నీ కూడా చేయిస్తారు. శాస్త్ర ప్రకారంగా లేనివన్నీ కూడా గొప్ప కోసం పలానా నాయకుడు ఉండడు అక్కడ. ఆ మొత్తం వీరి ప్రజల ధనంతో చేయిస్తూ ఉంటారు అనమాట. అది రజోగుణం. రజోగుణంతో చేసేటువంటి యజ్ఞం. దాంట్లో ప్రతిఫలం ఆశించి, ఫలాన్ని ఆశించి చేస్తూ ఉంటారు. విధిహీనం సృష్టాన్నం మంత్రహీనం దక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. శాస్త్ర నిర్దేశాల ప్రకారం గౌరవం లేకుండా
ప్రసాద వితరణ లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస ప్రియ యజ్ఞంగా చెప్తారు. విధీనం అసృష్టన్న, మంత్రహీనం అదక్షిణం. దక్షిణ దక్షిణ ఉండదు, బ్రాహ్మణులకి దక్షిణ ఉండదు. ఆ? తర్వాత శ్రద్ధ శ్రద్ధ ఉండదు వాళ్ళకి. యజ్ఞం చేసామంటారు. మనం ఉదాహరణకి మనకి భోగి మంటలు, భోగి వస్తుంది సంక్రాంతి అప్పుడు. ఆ భోగి మంటలో ఏం చేయాలి మనము? మనకి అసలు భోగి మంటలు ఎందుకు పెట్టారు అన్నది ఎవరికి, ఎంతమందికి తెలుసు? ఎవరికి తెలియదు. పూర్వకాలంలో గాదులు ఉండేవి, చాటలు ఉండేవి, జల్లించుకునేడానికి జల్లెళ్ళు ఉండేవి. చాలా వస్తువులు వుడ్తో తయారు చేసినవి, మళ్ళానేమో ఈ బ్యాంపుతో తయారు చేసినవి ఎక్కువగా ఉండేవి. అవన్నీ కూడా పాతగా అయిపోతాయి ఒక సంవత్సరం పాటు ఉంచేటప్పటికి. పాతగా అయిపోయినవన్నీ పురుగులు, విపరీతంగా బొద్దింకలు పురుగులు అన్నీ కూడా వస్తూ ఉంటాయి. దాంతో పాతగా దడులు కట్టుకుంటారు. ఆ ఇంటి చుట్టూతా ప్రహరీ అంటే ఈ మన తాటాకులు పెట్టి దడిలాగా కట్టేవాళ్ళు చుట్టూతా. ఆ దడులు ఉంటాయి. అవన్నీ కూడా ఇళ్ళు కూడా పూరికప్పుడు పూరిపాకలు ఇవి మన తాటాకులు పెట్టి కట్టుకునేవాళ్ళు. రెల్లు గడ్డి పెట్టి తాటాకులు పెట్టి ఇవన్నీ కొత్తగా వేసుకునేవాళ్ళు. మళ్ళీ కొత్తగా మార్చి అన్ని కొత్తవి వచ్చేసేవి అనమాట సంక్రాంతి రాగానే. ఆ కొత్తగా చేసుకున్నప్పుడు ఆ పాతవన్నీ ఏం చేయాలి, అవన్నీ కూడా భోగి మంటల్లో వేసేవాళ్ళు. భోగి మంటలు బాగా చలిగా ఉంటుంది కదా, చలి కొంత వీడిపోతుందని ఆ లక్ష్మీదేవిని ఆహ్వానిద్దాం అన్నట్టుగా పొద్దున్నే ముగ్గులు పెట్టి చక్కగా ఆ ఆ భోగి మంటలు వేసేవాళ్ళు. కానీ ఇప్పుడు వాళ్ళు ఆ భోగి మంటల్లో ఏం చేస్తున్నారు? ప్లాస్టిక్ సామాన్లు, టైర్లు, ఆ అన్నీ కూడా వాళ్ళు భోగి మంట వేయాలంతే, తీసుకెళ్ళి అందులో పడేస్తున్నారు. పడేయంగానే ఏమవుతుంది? ప్లాస్టిక్ కాలేటప్పటికి విపరీతమైన వాసన. దాని మూలంగా ఆస్మా వస్తున్నది, రోగాలు వస్తున్నాయి అందరికీ కూడా, లంగ్స్ పాడైపోతున్నాయి. మొత్తం మీరు చూడండి, ఒక్కొక్క ఊర్లో మనకి చీకటి ఆవరించేస్తుంది అనమాట పూర్తిగా. ఇంకా తెల్లవారులేదా, 7 అయినా 8 అయినా కూడా చీకటిగా ఉన్నట్టు ఉంటుంది. ఎందుకు? ఆ పొగ మొత్తం ఆవరించి ఉంటుంది అనమాట, పూర్తిగా చీకటిగా అయిపోతుంది ఆ పొగ మూలంగా. భోగి మంటలనే అవన్నీ కూడా చేస్తున్నారు. అంటే ఇప్పుడు చేసే వాళ్ళకి అది చెయ్యాలి అని ఒక తేలిగ్గా అయిపోవాలి, అది చెయ్యాలి అంతే. అది ఎందుకు చేస్తున్నాము, దాని అవసరం ఏంటి అనేది ఆలోచించకుండా వాళ్ళ ఆరోగ్యం మీద వాళ్ళే దెబ్బకొట్టుకుంటారు. అశ్రద్ధతో చేస్తారు. అశ్రద్ధతో చేసేటువంటి యజ్ఞాన్ని తామస తామస గుణంతో చేసేటువంటి యజ్ఞంగా చెప్తున్నారు. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమాధ్యవం బ్రహ్మచర్యం అహింసా చ శరీరం తపౌచ్యతే. దేవుణ్ణి, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులను, పెద్దలను పూజించటం, పవిత్రంగా ఉండటం, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సు అని చెప్తారు. బ్రహ్మచర్యం ఇప్పుడు దేవుణ్ణి, భగవంతుణ్ణి, ఆ గురువుల్ని అందరిని పూజించాలి. తల్లిదండ్రుల్ని ఏం చేస్తున్నాము? తల్లిదండ్రుల్ని ఆశ్రమాలకు పంపించేస్తున్నాం, వృద్ధాశ్రమాలకి. కుక్కల్ని పెంచుకుంటున్నాం, కుక్కల్ని పెంచుకొని ఇంట్లో మన బెడ్ మీద వచ్చి తిరుగుతున్నాయి. కుక్క ఎక్కడ ఉండాలి శాస్త్రం ప్రకారంగా? గేటు దగ్గర ఉండాలి కుక్క. మన సింహద్వారం దాటి లోపలికి రాకూడదు కుక్క. నేను చెప్పేది కాదు, శాస్త్రంలో ఉంది అది. కుక్క లోపలికి వస్తేట మనకి భగవంతుడు రాట ఇంట్లోకి. కాబట్టి కుక్కల్ని పెంచకూడదు. కానీ కుక్కల్ని పెంచుతున్నారు, వాటిని ముద్దులు పెట్టుకుంటున్నారు. ఆ నేను స్వయంగా చెప్తున్నాను, ఏమీ లేని వాళ్ళకి వేరే వాళ్ళు ఎవరో పెంచి వాటి హెయిర్ అంతా కట్ చేసినందువల్ల ఆ హెయిర్ లోపలికి వెళ్ళి సిస్ట్గా ఫామ్ అయింది లోపల. కుక్కలు పెంచుతారా మీరు అని అడిగారు డాక్టర్స్. లేదండి మేము పెంచము. మరి అది హెయిర్ ఏదో ఆ లోపల బయోలాగ్ సిస్ట్ వచ్చేసింది లోపల.
హిస్టోసిస్ ఆపరేషన్ చేయాల్సి వచ్చింది వాళ్ళకి. అంటే ఏంటంటే మనం చేసేవన్నీ కూడా శాస్త్రానికి విరుద్ధంగా చేస్తున్నాము. శాస్త్రానికి విరుద్ధంగా మనం బ్రహ్మచర్యంతో ఉండాలి ఎప్పుడు కూడా. బ్రహ్మచర్యం ఆచరించట్లేదు. బ్రహ్మచర్యం అంటే ఏంటి? శారీరక తపస్సు అది. మనం చక్కగా బ్రహ్మచారిగా ఉండి వివాహం చేసుకోవాలి ఒక స్త్రీని ధర్మం ప్రకారంగా. ఆడవాళ్ళైనా అంతే. కులాలన్నీ నశించిపోతాయి, వర్ణ సంకరం అయిపోతుందని అర్జునుడు ఆ రోజే ఏడ్చాడు ఆయన కృష్ణుడి దగ్గర. వర్ణ సంకరం అయితే పితృదేవతలకు వాళ్ళకి కొంచెం ఆహారం ఇచ్చే వాళ్ళు కూడా ఉండరు. ఉండనప్పుడు ఏమైతుంది? పితృదేవతల్లో వాళ్ళు వస్తారు, వచ్చి చూసి మనల్ని శాపం పెట్టి వెళ్ళిపోతారు. వాళ్ళు పడిపోతారు అక్కడి నుంచి, ఆ పితృలోకం నుంచి. కాబట్టి మనం చేసేవన్నీ కూడా ఈ విధంగా చేస్తున్నాము. వర్ణ సంకరాలన్నీ కూడా చేస్తున్నాము. బిఫోర్ మ్యారేజే కలిసిపోవటము, పెళ్ళిళ్ళు పెళ్ళిళ్ళు చేసుకోవటము, చక్కగా లవ్ మ్యారేజెస్ అని చెప్పి ఇద్దరు ఇద్దరు తిరగటం, ఆడవాళ్ళు మగవాళ్ళు కలిసి, ఇవన్నీ కూడా మనకి పనికిరావు. బ్రహ్మచర్యం ఆచరించారు ఆడవాళ్ళు కానీ మగవాళ్ళు కానీ. ఆ తపస్సు అదొక రకమైన తపస్సు. అలా తపస్సు చేసి పిల్లల్ని కన్నప్పుడు పుట్టే పిల్లలు కూడా గర్భ గర్భధారణ సంస్కారం ఇవన్నీ కూడా చేస్తారు. అవన్నీ చేసి పిల్లల్ని కన్నప్పుడు ఆ పిల్లలు మంచి పిల్లలు పుడతారు. మంచి పిల్లలు పుట్టి వాళ్ళు మన వంశాన్ని అభివృద్ధి చేస్తూ సమాజానికి ఉపయోగపడేట్టుగా ఉండాలి మనం కనే సంతానం. ఉపయోగం లేకుండా కుక్క పిల్లల్లాగా కన్నందువల్ల ఉపయోగం ఏంటి? ఊళ్ళో అందరినీ కరుస్తాయి అవి. ఉపయోగం లేదు. శారీరక తపస్సు కంపల్సరీగా ఉండాలి ప్రతి వాళ్ళకి కూడా. శారీరక తపస్సు, మానసిక తపస్సు, వాచిక తపస్సు. వాచిక తపస్సు ఏంటి? మనం మాట్లాడే ప్రతి మాట అబద్ధం మాట్లాడకూడదు. అబద్ధం మాట్లాడకుండా సత్యాన్ని మాట్లాడాలి. ఎదుటి వాళ్ళని మానసిక మన ఆ, మన వాక్కు ద్వారా హింసించకూడదు. మనం స్వచ్ఛంగా మాట్లాడుతూ, ఇప్పుడు కుంతి మహారాణి, యుధిష్ఠిర్ మహారాజు వీళ్ళందరూ కూడా వాళ్ళు అబద్ధం చెప్పేవాళ్ళు కాదు. అబద్ధం చెప్పని వాళ్ళు వాళ్ళు ఒక్క మాట అన్నా సరే అది తప్పకుండా జరిగి తీరుతుందనమాట. ఆమె పిల్లల్ని తీసుకొని వచ్చారు వాళ్ళ ఇంటికి. పిల్లని పెళ్లి చేసుకొని తీసుకొని రాగానే ఫలం తీసుకొచ్చారమ్మా అనగానే, మీ ఐదుగురు పంచుకుంటారా అన్నది ఆమె, కుంతీదేవి. ఆమె వాక్కు ఫలం. అది అది పని చేయాలి. అదేంటంటే ఐదుగురు అంటే ఎవరు? వాళ్ళు ఐదుగురు ఇంద్రుడి అంశలు వాళ్ళు. ఒక్కొక్క దేవత అంశ వాళ్ళది ఇంద్రుడివి. ఆ అంశాలతో పుట్టారు వాళ్ళు. ఇక్కడ సతీదేవి ద్రౌపదిగా వచ్చింది. ఉం? అట్లా ఆమె వాక్ ఏంటంటే చాలా ఫలితం ఉంటుందన్నమాట. వాక్ శుద్ధి కలిగి ఉండాలి. అబద్ధాలు చీటికి మాటికి నోరు తెరిస్తే అబద్ధం చెప్పేస్తాం మనం. ప్రతి దానికి కూడా అబద్ధం చెబుతాం. ప్రతి దానికి కూడా ఎదుటి వాళ్ళని హింసిస్తాం మాటలతో. ఎదుటి వాళ్ళని కష్టపెడతాం. కష్టపెట్టకూడదు ఎదుటి వాళ్ళని. మాటతో హింసించకూడదు. సత్యాన్నే పలకాలి. మనం ఏదైనా చెప్పామంటే వాళ్ళకి ఉపయోగం ఉండాలి ఎదుటి వాళ్ళకి. బడబడ బడబడ ఏదో మాట్లాడేసేయకూడదు నోటికి వచ్చినట్టుగా. అవన్నీ కూడా వాచిక తపస్సు కిందికి వస్తాయి. ఉం? అట్లా సరళత్వం కలిగి ఉండాలి. సింప్లిసిటీ. సింపుల్ గా ఉండాలి లైఫ్ ఎప్పుడు కూడా. డ్రెస్ కానీ, ఇంట్లో వస్తువులు కానీ, ఇల్లులు కానీ అంతా శుభ్రంగా ఉండాలి. సింపుల్ గా ఉండాలి. బ్రహ్మచర్యం, అహింస, హింస చేయకుండా ఉండటం, ప్రతి జీవిలో కూడా పరమాత్మను చూడగలగాలి. ఇవన్నీ కూడా శరీరంతో చేసే తపస్సులు. మనం తినే ఆహారం, వ్యవహారం ఇవన్నీ కూడా మన మనసు మీద ఎఫెక్ట్ పడతాయి, మన శరీరం మీద ఎఫెక్ట్ పడతాయి. ఆ మనసు, చిత్తం, ఉం? మళ్ళా అహంకారం, ఇవన్నీ కూడా మనకి అంతఃకల్మషం లేకుండా ఉండాలంటే ఇవన్నీ శుభ్రంగా ఉండాలి.
సాడ్నెస్ వస్తుంది, చాలా చాలా కోపంగా ఉంటారు, బాధ కలుగుతూ ఉంటుంది వాళ్ళకి. మనం తినే ఆహారం కానీ వ్యవహారం కానీ ఆ విధంగా ఉండకూడదు. అందుకని సత్కారమాన పూజార్థం తపోదంబేన జైవయత్ క్రీతే దతిహ ప్రోక్తం రాజసం ధ్రువం. ఇతరుల నుండి గౌరవము, సన్మానము, ఇతరుల మరియు పూజను పొందడం కోసం గర్వంతో చేయి తపస్సును రజోగుణములకు సంబంధించినది అంటారు. ఇది అస్థిరం మరియు అశాశ్వతం. ఈ తపస్సు ఇతరుల నుండి గౌరవం పొందటం కోసం చేస్తూ ఉంటారు. సన్మానం చేస్తే వాళ్ళకి సన్మానం చేసామనుకో మనకి కొంత లబ్ధి వస్తుంది అనేది ఇంట్లో సన్మానాలు చేస్తూ ఉంటారు. తర్వాత పూజను పొందటం కోసం గర్వంతో వాళ్ళకి వాళ్ళు ఆ అవార్డ్స్ ఇప్పించుకుంటూ ఉంటారు, డబ్బులు ఇచ్చి అవార్డ్స్ కొనుక్కుంటూ ఉంటారు అనమాట. ఆ గౌరవం కోసం గర్వంతో చేసేటువంటివి ఇవన్నీ కూడా ఈ తపస్సును రజోగుణంతో కూడినటువంటి తపస్సు అని చెప్పనని చెప్తారు. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేయి తపస్సు తమో గుణమునకు సంబంధించినది. అది తమో గుణంతో వాళ్ళు తపస్సు చేస్తారు. తపస్సు చేసి సంవత్సరాల కొద్దీ తపస్సు చేస్తారు కూర్చొని. మొత్తం వాళ్ళ శరీరం కూడా మొత్తం శిథిలం అయిపోతుంది, పురుగులు తినేస్తాయి. ఇవి ఉంటాయి కదా, చెదలు పట్టేస్తుంది. అంత తపస్సు చేస్తారు. చేసి ఏం చేస్తారు, భగవంతుడు ప్రత్యక్షం అవ్వగానే ఆ దేవతను ఏం అడుగుతారు, వాళ్ళు వాళ్ళు కోరే కోరికలు కూడా తప్పుగా కోరికలు కోరుకుంటారు. అందుకని ఆ సరస్వతీదేవి నాలుక మీద వెళ్ళి కూర్చుంటుంది, వాళ్ళ చేత కొంచెం తప్పుగా పలికిస్తుంది అనమాట. అట్లా అమూర్ఖత్వంతో చేస్తూ ఉంటారు తపస్సు. ఇప్పుడు ఈ భస్మాసురుడు ఎవ్వరి తల మీద చేయి పెట్టినా భస్మం అయిపోవాలి వాళ్ళు అని చెప్పినాను కోరుకున్నాడు ఆయన. తపస్సు చేశాడు, విపరీతంగా తపస్సు చేశాడు. తపస్సు చేస్తే ఆ శివుడి తల మీద శివుడు వరం ఇచ్చాడు ఆయనకి. వరం ఇస్తే శివుడి తల మీద పెట్టడానికి రెడీ అయిపోయాడు. తపస్సు చేసిన ఆ ఫలితం ఫలితం చూస్తాను అసలు పని చేస్తుందా లేదా నువ్వు ఇచ్చిన వరం అని. ఆ తర్వాత మళ్ళీ విష్ణుమూర్తి వచ్చి ఆయన మోహిని అవతారంతో ఈయన్ని రక్షించాల్సి వచ్చింది శివుణ్ణి. బోళాశంకరుడు అడగంగానే ఇచ్చేస్తారు ఆయన వరాలు. ఆ వరాల మూలంగా చాలా కష్టపడుతూ ఉంటాం అన్నమాట. హిరణ్యకశిపుడు హిరణ్యకశిపుడు కూడా వరాలు పొందాడు, కానీ ఉపయోగం లేదనమాట. ఇవన్నీ కూడా నాశనం చేయటం కోసం, గాయపరచడం కోసం చాలా మనం బ్రహ్మాండంగా చదువుకుంటాం. ఇప్పుడు వీళ్ళందరూ ఉగ్రవాదులు, వీళ్ళందరూ కూడా వాళ్ళు చదువుకోని వాళ్ళ, తెలివి తక్కువ వాళ్ళ కాదు. వాళ్ళన్నీ డబుల్ పీజీలు చేసిన వాళ్ళు ఉంటారు, అంత తెలివిగల వాళ్ళు ఉంటారు. కానీ ఉపయోగం ఏంటి, వాడంత చదివి ఉపయోగం ఏంటి? అమాయకమైన జనాలందరినీ కూడా నాశనం చేయటం, వాళ్ళందరినీ కూడా హింసించటం, ఇది వాళ్ళు చేసే పనులు. ఇవన్నీ కూడా మూర్ఖత్వంతో చేసేటువంటి పనులు. ఈ తపస్సు కూడా తమో గుణానికి సంబంధించింది అని చెప్తున్నారు. దాతవ్యమితి యద్దానం దీయతే అనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణములకు సంబంధించినదిగా చెప్పబడుతుంది. దానాలు కూడా చెప్పారు చూడండి ఇక్కడ. దానాలు 3 దానాలు. సత్వగుణంతో చేసే దానం ఏంటంటే ఇట్లా మంచి మంచి బ్రాహ్మణులను పిలిచి వాళ్ళకి అందరికీ కూడా దానం చేయటం. నంద మహారాజు, యశోదమ్మ వాళ్ళిద్దరు కూడా ఎప్పుడు ఆ కృష్ణుడి గురించి తపస్సు చేస్తుండేవాళ్ళు. ఆయన్ని ఎట్లా పెంచాలా, ఎట్లా జాగ్రత్తగా చూసుకోవాలా ఆయన్ని. ఆయనకి ఏదన్నా కొంచెం ఒక రాక్షసిని చంపంగానే ఇదేదో
మన పిల్లవాడికి దిష్టి తగిలింది ఏదో వచ్చిందని చెప్పినని వెంటనే ఆమె దానాలు ఇప్పించేసేవాళ్ళు, దిష్టులు తీయించటం ఇవన్నీ కూడా చేసేవాళ్ళు వాళ్ళు. ఆ బ్రాహ్మణులు పిలిచి శాంతివచనాలు పలికించటం ఇవన్నీ చేసేవాళ్ళు. ఇవన్నీ కూడా సత్వగుణంతో చేసేటువంటి దానాలు. ఎత్తుప్యతు ఎత్తు ప్రత్యుపకారార్థం ఫలముద్దేశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసంస్మృతం. రజోగుణంతో చేసే దానం ఏదో ప్రతిఫలం కోరుతూ లేదా సొంత కోరికలతో లేదా ఇష్టం లేకుండా చేసే దానం రజోగుణానికి సంబంధించిందని చెప్పబడుతుంది. మనకి ఇష్టం ఉండదు ఆ దానం చేయటం, అయినా కూడా చేయాల్సి వస్తుంది. ఈ షాపులు ఉంటాయి, షాప్స్ అన్ని పెట్టుకొని ఉంటారు పాపం చాలా కష్టపడే వాళ్ళు. ఈ వినాయకుడు పెద్ద పెద్ద వినాయకులను పెడతారు, లేకపోతే ఏదో ఒకటి చేస్తూ ఉంటారు. వినాయకుడు అనే కాదు, ఏదో ఒక ఫంక్షన్ అంటారు, ఆ షాపుల మీదకి దందాగా వెళ్ళిపోతారు రౌడీయిజంతో. నువ్వు ఇంత కట్టాల్సిందే, నువ్వు ఇంత ఇంత ఇవ్వాల్సిందే అంటారు వాళ్ళు. పాపం వాళ్ళకి ఇష్టం ఉండదు, చేయలేరు వాళ్ళు, ఓపిక ఉండదు వాళ్ళకి ఇవ్వడానికి. అయినా సరే వాళ్ళు ఇష్టం లేకపోయినా అది తీసి ఆ డబ్బులు ఇచ్చేస్తూ దానం ఇచ్చేస్తూ ఉంటారు దానికి. అట్లా ప్రతిఫలం కోరుతూ ఏదో ప్రతిఫలం కోరుతూ లేదా సొంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానం, ఇష్టం ఉండదు వాళ్ళకి, ప్రతిఫలం కోరుతూ చేస్తారు. ఇప్పుడు ప్రతిఫలం కోరుతూ అంటే మనం ఏదైనా ఇల్లు కట్టుకుంటున్నాము, ఏదైనా పని కావాలి, పని కావాలి అంటే వెళ్తాం, వెళ్ళినప్పుడు వాడు లంచం ఇస్తే తప్పించి ఆ పని చేయనంటాడు. మనకు ఆ ప్రతిఫలం కావాలి, ఆ పని కావాలి మనకి, కాబట్టి లంచం ఇస్తాం. మనకి ఇష్టం లేదు, మన దగ్గర అంత డబ్బు కూడా లేదు, కానీ పని కావాలి కాబట్టి తప్పదు, వాడికి అది ఇస్తాము, పని చేసుకుంటాం. సొంత కోరికలు, సొంతంగా ఉండేటువంటి కోరికలు ఉంటాయి, ఆ కోరికలు తీర్చుకోవటం కోసం కూడా మనము ఇష్టం లేకపోయినా కూడా కొంత డబ్బును వెచ్చించాల్సి ఉంటుంది. ఈ విధంగా చేసేటువంటి దానాలన్నీ కూడా రజోగుణంతో చేసేటువంటివిగా చెప్పబడుతున్నాయి. అదేశకాలే దానం అపాత్రేభ్యస్య దీయతే అసత్కృతమవజ్ఞాతం తత్తామసముదాహృతం. అనువుగాని చోట ఆ కాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానం తమ గుణానికి సంబంధించినదిగా చెప్పబడుతుంది. డిమాండ్ చేస్తారు వెళ్ళి కూర్చుని, ఆ నువ్వు ఇస్తావా, నువ్వు 100 రూపాయలు వేస్తే ఊరుకోడు వాడు, 100 రూపాయలు ఇస్తావా అంటాడు దానం, 100 రూపాయలు ఈ నాకు అంటాడు. డిమాండ్ అనమాట. ఆ డిమాండ్ చేసి ఆ డిమాండ్ చేసేవాడికి మనం వాడిని వదిలించుకోవడానికి జేబులో నుంచి తీసి ఇచ్చామనుకోండి, వాడు వెళ్ళి ఏదో తాగే విపరీతంగా తాగుతాడు, ఏ కారునో గుద్దేస్తాడు, యాక్సిడెంట్ చేస్తాడు. యాక్సిడెంట్ చేసినప్పుడు ఆ పాపం మన జేబులోకి వస్తుంది అనమాట. ఆ దానం ఏంటంటే అవమానకరం. ఆ దానం అనేది మనం చేయకూడదు, తమో గుణానికి సంబంధం, మనం ఆలోచించం అనమాట, మన జేబులో ఉన్నాయి కాబట్టి ఇచ్చేస్తాం అంతే. ఒక గుడ్డిలేక ఒక బాగా బందిపోటు కళ్ళు పెట్టించినట్టు, బందిపోటు కళ్ళు పెట్టించాం, కళ్ళు కనిపించట్లేదు అన్నాడని వాడికి, కళ్ళు పెట్టిస్తే ఏమైంది, వాడు పోయి మళ్ళీ బందిపోటుగా మారిపోయాడు, మళ్ళీ దొంగతనాలు చేసి అందరినీ చంపడం మొదలు పెట్టాడు. అప్పుడు వాడు చేసిన ప్రతి క్రియలో కూడా మనకి భాగం ఉంటుంది. అనువుగాని చోట అధికులు ఎక్కడైతే పనికిరాదో అక్కడ మనము ఇవ్వకూడదు. మనం చేసే ఫలం కూడా మనం చేసే దానం కూడా సక్రమమైన చోట సద్బ్రాహ్మణులకి సద్వైష్ణవులకి టెంపుల్స్ లో ఇట్లాంటి చోట చూసుకొని ఎంచుకొని మనము దానం చేసుకోవాలి. ఓం తత్సదితి నిర్దేశో బ్రహ్మణాస్త్రివిధ స్మృత బ్రహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితాః పురా. సృష్టి ప్రారంభం నుండి ఓం తత్సత్ అనే పదాలను పరబ్రహ్మాన్ని సూచించడానికి వాడబడ్డాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగిస్తారు.
అంటే యజ్ఞం చేసేటప్పుడు అప్పుడు బ్రాహ్మలు ఓం తత్సత్ అనేటువంటి ఆ పదాల్ని వాడి చేస్తారు కాబట్టి అవి భగవంతుడికి సంబంధించినవి. ఓం అనేది తత్సత్ అనేది కాబట్టి అవి లేకుండా చేసేటువంటి పనులు యజ్ఞాలు ఏవైనా సరే మనకి పనికి రాదనమాట. సృష్టి ప్రారంభం నుంచి కూడా ఓం తత్సత్ అనే పదాల్ని అవి ఉపయోగించడం ద్వారా భగవంతుడు సంతృప్తి చెందుతారనమాట. భగవంతుడు సంతృప్తి చెందుతారు కాబట్టి అలాంటివి చేయాలి, అలాంటి యజ్ఞాలు చేయాలి మనం. అంతేగాని వేరేవన్నీ కూడా మనం ఇప్పుడు ముందర చెప్పినటువంటివన్నీ కూడా మనము చెయ్యకూడదు. అంటే శాశ్వతమైనటువంటి ఆ భగవంతుడి గురించి చెయ్యాలి. సత్, సత్ అంటే శాశ్వతం. ఆ శాశ్వతమైనటువంటి భగవంతుడు సత్యాన్ని గుర్తించడం కోసంగా, సత్యాన్ని తృప్తిపరచడం కోసంగా మనము యజ్ఞం గాని, దానం గాని, తపస్సు గాని ఏ చేసినా సరే ఆ భగవంతుడి తృప్తి కోసం మనము చెయ్యాలి. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చేయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ ప్రత్యే నో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చెయ్యి యజ్ఞము, దానము లేదా తపస్సు వంటివి ఏవైనా సరే అశాశ్వతము. ఇది అసత్ అని పిలువబడుతుంది. జన్మలో మరియు ఈ జన్మలో మనం సుఖంగా ఉండలేం. మళ్ళీ వచ్చే జన్మలు కూడా మనకి మంచి జన్మలు రావన్నమాట. కాబట్టి ఓ పార్థ, భగవంతునిపై విశ్వాసం విశ్వాసం ఉండాలి నీకు. విశ్వాసము, శ్రద్ధ అవి ఉండి వాటితో యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా అవి మంచిది. విశ్వాసం లేదు, అవిశ్వాసంతో చేసాం మనం, అవి అశాశ్వతాలు. మనం చేసే యజ్ఞం కానీ, తపస్సు కానీ, దానం కానీ భగవంతుడి గురించి చేయట్లా. చేయకపోతే అవి శాశ్వతమైనటువంటివి కాదు, శాశ్వతమైన ఫలితాన్ని ఇవ్వలేవు. దాన్ని అసత్ అని పిలుస్తారని చెప్తున్నారు. ఓం ఇచేతత్ బ్రాహ్మణో వేనేదిష్టం నామ. ఓం అనే పదం చేర్చబడుతుంది ప్రతి దానికి కూడా. ఓం తత్సత్ అను మూడు పదాలను పరమాత్మనగా ఓం తద్ విష్ణోహో అనేటువంటి నామాలన్నమాట. ఇది ఆ భగవంతుడిని, ఆ శాశ్వతుడైన దేవదేవుడికి ఉద్దేశింపబడి చెప్పబడినటువంటివి నామాలు ఇవి. ఈ నామాలు ప్రతి మన యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా అన్నింటిలో కూడా ఈ మూడు పదాలని కూడా ఉపయోగించి చేస్తారు అని చెప్పి చెప్తున్నారు. ఇక తత్వం అసి అన్నది ద్వితీయ గమ్యమును సూచించను. సత్ ఏవ సౌమ్య అన్నది తృతీయ గమ్యమును సూచించను. ఈ మూడును కలిసి ఓం తత్సత్. ప్రథమ గమ్యం ఏది అంటే ఓం, ఋగ్వేదం. ఓం ఇచేత బ్రహ్మణో నిర్దిష్టి నామ. ఋగ్వేదం అన్నది ప్రథమ గమ్యాన్ని సూచిస్తుంది. తత్వం అసి చాందోగ్యోపనిషత్తు ద్వితీయ గమ్యాన్ని సూచిస్తుంది. సత్యేవా సౌమ్య అన్నది తృతీయ గమ్యాన్ని సూచిస్తుంది. ఈ మూడును కలిసి ఓం తత్సత్ అయినవి. పూర్వము ప్రథమ జీవుడైన బ్రహ్మదేవుడు యజ్ఞములు చేసినప్పుడు ఈ మూడు పదాలనే దేవదేవుని సూచించను. అందుచే ఆ సిద్ధాంతమే శిష్య పరంపరగా ఇప్పుడు కూడా కొనసాగుతూ ఉన్నదన్నమాట. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.
ఈరోజు చాప్టర్ లో ఎవరికైనా డౌట్స్ ఉంటాయి కనుక హరే కృష్ణ. ఎవరికైనా డౌట్స్ ఉన్నాయా ఈరోజు చాప్టర్ లో?